ఎక్కడే జరిగినా నన్నెనట్టున్నారే మీరు. నటించకో, నువ్వేనని నాకు బాగా తెలుసు. ఒక్కసారి ఇలా వేరా వెయ్. ఇంత టెన్షన్ లో ఏం రాదు సార్. పర్వాలేదు, వస్తుంది. ట్రై చెయ్యి. రావట్లేదు సార్. వస్తుంది, వెయ్. సార్ నన్ను ఇంత హింస పెట్టే బదులు ఒక ₹10 పెడితే విజిల్ వస్తుంది, తెచ్చుకొని ఊదుకోవచ్చు కదా సార్. అలా లుక్ స్టే చేయకండి సార్, ప్లీజ్ సార్. ఏదో తొందరపడి ఒక మాట నా బాధపడ. పర్వాలేదు సార్, మీరు అనేవాళ్ళు మేము పడేవాళ్ళం. దేవుడుగాని అరా చెప్పినాక బాధపడతా. నీకు ప్రేమ పిచ్చి పట్టిందిరా, ప్రేమ పిచ్చి పట్టింది. నీకు డబ్బు పిచ్చి పట్టిందని నేను ఎప్పుడైనా అన్నానా డాడీ? ఏం చెప్పావురా? ఇందులో నీకేం అర్థమైందిరా? అర్థం కాకే ఏం చెప్పావురా అని. చప్పట్లు కొట్టి పొగిడిన వాళ్ళని మనం మర్చిపోవచ్చు, కానీ చేయూతనిచ్చి పైకి తెచ్చిన వాళ్ళని మాత్రం మనం మర్చిపోకూడదు, అవునా? నాలోని ప్రతిభను గుర్తించి నా కోసం రాత్రి పగళ్ళు కష్టపడి ఎక్కడే జరిగినా నన్నెనట్టున్నారే మీరు. నటించకో, నువ్వేనని నాకు బాగా తెలుసు. మనశ్శాంతి, మసాలా వడ, మసాలా దోశ, కొబ్బరి చట్నీ. కొబ్బరి చట్నీతో తింటే భలేగా ఉంటుంది. మనశ్శాంతి, మసాలా వడ, మసాలా దోశ, కొబ్బరి చట్నీ. కొబ్బరి చట్నీతో తింటే భలేగా ఉంటుంది.